వెల్కమ్ టు వీడియో. మా వీడియో మీకు నచ్చుతున్నాయా? లైక్ చేసి సబ్స్క్రైబ్ చేయండి. మన సబ్స్క్రైబర్స్ ఒకళ్ళు సాంబార్ రైస్ చెప్పమని చెప్పారు. అదే రైస్తో కాకుండా బియ్యం రవ్వతో ట్రై చేస్తున్నాం. బియ్యం రవ్వతో సాంబార్ రైస్. దానికోసం ఒక గ్లాస్ ఏమో బియ్యం రవ్వ తీసుకోవాలి, హాఫ్ గ్లాస్ ఏమో కందిపప్పు తీసుకోవాలి. ఏది తీసుకున్నా దానికి హాఫ్ క్వాంటిటీలో కందిపప్పు తీసుకోవాలి. తీసుకున్నాక దాన్ని ఒక 2-3 టైమ్స్ బాగా వాష్ చేసేసుకొని పక్కన ఉంచుకోవాలి. కొంచెం వాటర్ వేసుకొని పక్కన ఉంచుకోవాలి. అలాగా ఇప్పుడు ఒక కుక్కర్ తీసుకోవాలి. కుక్కర్లో ఆయిల్ వేసుకుని అందులోకి మనం వెజిటేబుల్స్కి తీసుకోవాలి. వెజిటేబుల్స్లో ఆనియన్స్, మీకు ఏ వెజిటేబుల్స్ కావాలితే అన్ని వెజిటేబుల్స్ వేసుకోవచ్చు. నేనైతే ఆనియన్ వేసుకున్నాను. ఆనియన్, క్యారెట్, టొమాటో, పొటాటో, పచ్చిమిర్చి, ఇంకా ఏ వెజిటేబుల్స్ అయినా వేసుకోవచ్చు. కాలీఫ్లవర్ ఏవైనా వేసుకోవచ్చు. బీన్స్ ఏవైనా వేసుకుని బాగా ఫ్రై చేసుకోవాలి వాటిని ఒకసారి. ఈ సాంబార్ రైస్ అనేది చాలా బాగుంటుంది. మనకి ఈ నైట్ డిన్నర్ కింద ఫాస్ట్గా అవుతుంది అనమాట. మనం ఫాస్ట్గా తినొచ్చు. ఇంకా వంకాయలు కూడా వేసుకున్నాం. అందులో వంకాయలు అనేవి బ్లాక్ కలర్లోకి మారిపోతాయి కదా, అందుకు వాటర్లో వేసుకుని పక్కన ఉంచుకోవాలి. అప్పుడు ఈ వంకాయ ముక్కలను కూడా అందులో వేసేసుకుని ఒకసారి బాగా ఫ్రై చేసుకోవాలి. ఇవన్నీ వెజిటేబుల్స్ అనేవి బాగా మగ్గుతున్నాయి. బాగా ఫ్రై చేసుకున్నాక ఇప్పుడు మనం ఇందాక కడిగి పెట్టుకున్నాం కదా బియ్యం రవ్వ, కందిపప్పు, అదంతా అందులో వేసేయాలి. అదంతా అందులో వేసేసి బాగా కలుపుకోవాలి. ఇప్పుడు అందులోకి మనం పసుపు, కారం, మనం ఆల్రెడీ చిల్లీస్ వేసుకున్నాం కాబట్టి కొంచెం కారం వేసుకుని అందులోకి రుచికి సరిపడా ఉప్పు, ఇంకా సాంబార్ పౌడర్ వేసుకుని బాగా ఒక్కసారి కలుపుకోవాలి. కలుపుకున్న తర్వాత అందులోకి మనం ఏ గ్లాస్తో తీసుకుంటామో రైస్ రవ్వ, అదే గ్లాస్తో 6 గ్లాసెస్ ఆఫ్ వాటర్ వేసుకుని విజిల్స్ తెప్పించుకోవాలి. ఒక 5 విజిల్స్ దాకా తెప్పించుకోవాలి. ఈలోపు మనం చింతపండు నానబెట్టుకుని పక్కన ఉంచుకోవాలి. 5 విజిల్స్ వచ్చాక ఆవిరంతా పోయాక చూడండి, మన రైస్ రవ్వతో సాంబార్ రైస్ అనేది అదిగోండి అలా తయారైంది. చాలా బాగుంటుంది. ఇది ఉరుము అవుతుంది కాబట్టి మీరు తక్కువ క్వాంటిటీలో చేసుకుంటే కొంచెం ఉరుము అవుతుంది. సో ఇందులో మనం ఇందాక చింతపండు నానబెట్టుకున్నాం కదా, ఆ చింతపండు రసాన్ని అందులో వేసేసుకుని ఒక్కసారి తిప్పేసుకోవాలి. చిన్న మంట మీద పెట్టుకుని ఒక్కసారి తిప్పేసుకొని స్టవ్ ఆఫ్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు తాలింపు కోసం మనం నెయ్యితోటి తాలింపు పెట్టుకోవాలి. ఇది నెయ్యి వేసుకుని దాంట్లో కొంచెం ఆవాలు, కొంచెం జీలకర్ర, చిటపట్టమన్నాక అందులో కొన్ని మిరియాలు బాగా ఫ్రై చేసుకోవాలి. బాగా ఫ్రై చేసుకున్నాక అందులోకి కరివేపాకు, ఎండుమిర్చి అన్నీ బాగా వేసుకుని బాగా ఫ్రై చేసుకోవాలి. తాలింపు అనేది బాగా మెయిన్ కాబట్టి మనం బాగా చిన్నమంట మీద పెట్టుకుని బాగా ఫ్రై చేసుకున్న తర్వాత ఈ తాలింపుని మనం ఆ సాంబార్ రైస్లో వేసేసుకుని బాగా మిక్స్ చేసుకున్నాక సర్వింగ్ బౌల్లోకి తీసుకుని సర్వ్ చేసుకోవడమే. అంతే, సాంబార్ రైస్ రెడీ. అది కూడా వరి నూకతో. టేస్ట్ చేసి చెప్పండి, కామెంట్ చేయండి ఎలా ఉందో. మాకైతే సూపర్.